안녕하세요. 30초 세상입니다. 혹시 예전 같지 않다는 말 자주 하시나요? 딱 30초. 하루가 달라지는 습관. 사실 50대 이후에는 작은 습관 하나가 인생을 크게 바꿔줍니다. 오늘은 꼭 필요한 생활지혜 5가지를 알려드릴게요. 첫째, 건강 체크. 혈압과 혈당은 식단만으로 관리할 수 있어요. 둘째, 재정관리 습관. 꼭 필요한 곳에만 쓰고 여유자금은 안전하게 지키세요. 셋째, 나만의 시간. 독서, 취미 등 하나가 삶을 훨씬 풍요롭게 합니다. 넷째, 관계관리. 친구와의 전화 한 통, 가족과의 대화가 마음 건강을 지켜줘요. 지금 전화해보세요. 다섯째, 자기개발. 새로운 공부는 뇌를 젊게 만들고 삶의 활력이 됩니다. 나이는 숫자일 뿐, 마음이 젊으면 두 번째 청춘이 시작됩니다. 여러분의 건강한 인생 30초 세상이 응원합니다.